హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆటో ఫ్యూరీ. సో ఈరోజు క్లాస్ వచ్చేసి సిఎన్సి టర్నింగ్ ప్రోగ్రామింగ్ ఇంట్రడక్షన్ గురించి. సో సిఎన్సి టర్నింగ్ అసలు ఎలా ఉంటుంది ఏంటి అనేది. సో ప్రీవియస్గా సిఎన్సి మిల్లింగ్ గురించి కూడా చేశాను. సో కావాలంటే మీరు దాన్ని చెక్అవుట్ చేయొచ్చు. ఓకే, సో సిఎన్సి టర్నింగ్ ఏంటంటే, సో దీని యానటమీ వచ్చేసి ఎలా ఉంటుంది. సో దాని యానటమీ అంటే ఏంటంటే అసలు దీని పొజిషన్ ఎలా ఉంటుంది, దేని పార్ట్స్ ఎక్కడ ఎలా ఉంటాయి అనేది. సో టర్నింగ్లో ఉన్న మెయిన్ థింగ్ ఏంటంటే ఇక్కడ మన వర్క్ పీస్ అనేది రొటేట్ అవుతుంది, కటింగ్ టూల్ అనేది ఫిక్స్ ఉంటుంది అనమాట. సో అది ఇక్కడ బాగా మెయిన్ పాయింట్ గుర్తుంచుకోవాల్సింది. సో నాన్ రొటేటింగ్ టూల్ బిట్స్ అనమాట. ఓకే, సో హెలికల్ టూల్ పార్ట్స్ కూడా యూజ్ అవుతుంది. సో దీంట్లో కూడా ఇంకో టైప్ ఉంది, అది కూడా చెప్తాను ఏంటనేది. ఓకే, సో ఇది వచ్చేసి టైల్ స్టాక్. సో టూల్ టర్రెట్ అంటే కటింగ్ టూల్స్ అనేది పెట్టుకోవడానికి అనమాట. సో ఇక్కడ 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 సో ఇది రొటేట్ అవుతూ ఉంటుంది. మనం ఇచ్చే కమాండ్ బట్టి తగ్గట్టుగా ఏ టూల్ నెంబర్ అయితే ఇస్తామో అది అలా రొటేట్ అయ్యి వస్తుంది అనమాట. సో ఇది వచ్చేసి స్పిన్డిల్ మోటార్ కంట్రోల్ బాక్స్ ఇక్కడ ఉంటుంది, అసెంబ్లీ టోటల్, హైడ్రాలిక్ యూనిట్. సో సి యాక్సిస్. సో సి అంటే ఏంటంటే, సో మీరు కానీ ఒకసారి సిఎన్సి మిల్లింగ్ ఇంట్రడక్షన్ వీడియో చూస్తే సి యాక్సిస్ అంటే ఏంటో అర్థమవుతుంది. సో ప్రీవియస్గా చెప్పాను అనమాట. సో XYZ అనేది లీనియర్ మోషన్ అయితే రోటరీ మోషన్లోకి వచ్చేటప్పటికి ABC అనేది వస్తుంది అనమాట. సో ఎక్స్కి కానీ రోటరీ మోషన్ ఉందంటే ఏ అవుతుంది, వైకి కానీ రోటరీ మోషన్ ఉందంటే బి అవుతుంది, జెడ్ కానీ రోటరీ మోషన్ ఉందంటే సి అవుతుంది అనమాట. సో ఇక్కడ కటింగ్ టూల్ అనేది దీని మూమెంట్ ఎప్పుడు కూడా ఎలా ఉంటుంది అంటే, సో ఇది వచ్చేసి జెడ్ యాక్సిస్ అవుతుంది అండ్ ఇక్కడ వచ్చేసి ఎక్స్ యాక్సిస్ అవుతుంది అనమాట, జెడ్ అండ్ ఎక్స్. ఓకే, సో జెడ్ యాక్సిస్లో వర్క్ పీస్ అనేది రొటేట్ అవుతుంది కాబట్టి సి యాక్సిస్. సో ఇదిగోండి ఇది. సో అప్పుడు కూడా సో లాస్ట్ వీడియోలో కూడా చెప్పాను, ఎప్పుడైతే కటింగ్ టూల్ వచ్చే డైరెక్షన్ ఉంటుందో ఆ డైరెక్షన్ ఎప్పుడు కూడా జెడ్ఏ అవుతుంది అని చెప్పి. ఓకే, సో అలాగే ఇక్కడ చెక్ అనేది ఉంటుంది. సో చెక్ అనేది ఇక్కడ వర్క్ పీస్కి హోల్డ్ చేసుకోవడానికి యూజ్ చేస్తాం అనమాట. అలాగే పార్ట్ క్యాచర్ ఇక్కడ. ఓకే, సో ఇక్కడ మనం మెన్షన్ చేసింది ఏంటి, నాన్ రోటరీ టూల్ బిట్స్ అనేది ఉంది. ఓకే, ఒకవేళ రోటరీ టూల్ బిట్స్ కూడా ఉంటాయి కొన్ని మిషన్స్. సో వాటిని ఏమంటే టర్న్ మిషన్స్ అంటాం అనమాట. సో సిఎన్సి టర్న్ మిల్. సో టర్నింగ్ మిషన్లో మిల్లింగ్ ఆపరేషన్ చేస్తాం కాబట్టి టర్న్ మిల్ అని చెప్పి అంటున్నాం అనమాట. సో ఇదేంటంటే ఆ టర్రెట్కే ఉంటుందన్నమాట. సో ఇక్కడ వచ్చేసి చిన్న మోటార్ లా ఉంటుంది. ఆ చిన్న మోటార్కి మన మన కటింగ్ టూల్ అనేది మిల్లింగ్ కటింగ్ టూల్స్ పెట్టుకుంటే దాన్ని మిషనింగ్ చేయడానికి యూజ్ అవుతుంది అనమాట. సో ఇది వచ్చేసి కంప్లీట్గా ఒక క్యామ్ సాఫ్ట్వేర్లోనే ప్రోగ్రామ్ చేయగలం, మాన్యువల్గా చేయలేము. సో కొంచెం కాంప్లికేటెడ్ ఉంటుంది. సో అందుకు క్యామ్ ప్రోగ్రామింగ్ బాగా ప్రిఫర్ చేస్తాను అనమాట. సో ఇది వచ్చేసి టర్న్ మిల్ మిషన్. ఓకే, సో సిఎన్సీకి మన వర్కింగ్ ప్రాసెస్ సైకిల్ ఎలా ఉంటుంది ఏంటనేది చూద్దాం అనమాట. సో ఇక్కడ ఏంటంటే ఫస్ట్ మనకున్న డ్రాయింగ్ అనేది అర్థం చేసుకుంటే, సో దానికి తగ్గట్టుగా నెక్స్ట్ వర్క్ పీస్ ఏది తీసుకోవాలనేది మనకు క్లారిటీ అనేది వస్తుంది. సో వర్క్ పీస్ తీసుకున్న తర్వాత క్లాంప్. సో క్లాంపింగ్ ఏంటంటే చెక్స్ అనేది యూజ్ చేస్తాం, చెక్స్ కానీ ఫిక్చర్స్ కానీ యూజ్ చేస్తాం అనమాట. సో దాని తర్వాత నెక్స్ట్ స్టెప్ ఏంటంటే మనకి టూల్ ఆఫ్సెట్స్ తీసుకుంటాం, టూల్ అండ్ వర్క్ ఆఫ్సెట్స్. సో దాని లెంత్ అండ్ డయామీటర్ అది ఎంత ఉంది ఏంటని తీసుకోవడానికి యూజ్ అవుతుంది. తర్వాత మనం ఏ టైప్ ఆఫ్ ఆపరేషన్ చేస్తాం, సో కౌంటర్ ఆపరేషన్ చేస్తున్నాం, ఫేసింగ్ చేస్తున్నాం, లేదంటే రఫింగ్ ఆపరేషన్ చేస్తున్నాం ఏంటి అనేది. సో నెక్స్ట్ దాని తగ్గట్టుగా మన ఇన్పుట్ అనేది ఇస్తాం అనమాట దీనికి. సో ఇన్పుట్ ఇచ్చినప్పుడు దాని తగ్గట్టుగా మనకి మిషన్ అనేది రన్ అవుతుంది. ఓకే, సో ఇదిగోండి ఇలా ఉంటుంది అనమాట. సో ఇది వచ్చేసి మిల్లింగ్ కటింగ్ టూల్స్. సో ఇవేమో గ్రూయింగ్ యూజ్ చేస్తాం. సో ఇది వచ్చేసి నార్మల్ టిప్ ఓడి ఆపరేషన్ చేయడానికి యూజ్ చేస్తాం. సో ఇక్కడ మెయిన్గా 2 టైప్ ఆఫ్ నేమ్స్ అనేది బాగా వింటారు. సో అదేంటంటే ఓడి అండ్ ఐడి. సో ఓడి అంటే అవుటర్ డయామీటర్, ఐడి అంటే ఇంటర్నల్ డయామీటర్ అనమాట. ఓకే, అండ్ ఇది వచ్చేసి స్పిన్డిల్, అండ్ ఇది వచ్చేసి చెక్, అండ్ ఇది వచ్చేసి వర్క్ పీస్, అండ్ దీన్నే టర్రెట్ అంటాం. మన కటింగ్ టూల్స్ని హోల్డ్ చేసుకునే దాన్ని టర్రెట్ అని చెప్పి పిలుస్తాం అనమాట. ఓకే, నెక్స్ట్ మిషన్ స్పెసిఫికేషన్. సో ఇక్కడ ఏంటంటే కెపాసిటీ. సో మిషన్ కెపాసిటీ ఏంటి అనేది ఇస్తాం అనమాట. సో దీని కెపాసిటీ అంటే ఏంటంటే మ్యాక్సిమం చెక్ డయామీటర్ అది ఎంత ఉండాలి, అలాగే మ్యాక్సిమం టర్నింగ్ అనేది ఎంత డయామీటర్ వరకు మన కటింగ్ టూల్ వెళ్ళగలదు అనేది ఇది. నెక్స్ట్ మ్యాక్సిమం టర్నింగ్ లెంత్ ఫర్ ఏ చెక్ ఫేస్ మీద ఎంతవరకు చేయగలం, అలాగే బెడ్ మూమెంట్ ఎంతవరకు ఉంది. సో ఇది
అలాగే ఎల్ఎం గైడ్ అనమాట. సో ఇక్కడ ఎల్ఎం గైడ్ ఏంటంటే ఎక్స్ జెడ్ ఎంతవరకు ఉన్నాయి. సో 25కి 25% రెండు ఒకదానికి ఒకటి అలైన్ అవుతుంది. అలాగే యాక్సిస్ మోటార్ టార్క్ కూడా, అలాగే ఎక్స్ స్ట్రోక్. సో ఎక్స్ మూమెంట్ ఎంతవరకు ఉంది, జెడ్ మూమెంట్ ఎంతవరకు ఉంది, అంటే లీనియర్ మూమెంట్స్ వస్తాయి అన్నమాట ఇక్కడ. అలాగే ర్యాపిడ్ ట్రాన్స్ఫర్స్ ఎలా జరుగుతుంది. నెక్స్ట్ బాల్ స్క్రూ పిచ్ డయామీటర్. సో ఇదేంటంటే స్పిన్నిల్ ఇంటర్నల్గా ఉంటుంది. అలాగే దీని పొజిషన్ యాక్యురసీ ఎంతవరకు వస్తుంది, రిపీటబిలిటీ 0.3 వరకు ఉంటుంది అన్నమాట. నెక్స్ట్ దీనికి స్పిన్నిల్ డీటెయిల్స్ అనమాట. స్పిన్నిల్ నోస్ ఏముంది, సో ఇది ఒక గ్రేడ్ ఉంటుంది. అలాగే మ్యాక్సిమం స్పిన్నిల్ ఆర్పిఎం ఎంత, 4000 ఆర్పిఎం వరకు కెపాసిటీ ఉంది. అలాగే బార్ కెపాసిటీ వచ్చేసి 25. నెక్స్ట్ స్పిన్నిల్ పవర్ రేంజ్ ఎక్కడి నుంచి, సో 3.7 to 5.5 కిలోవాట్స్ ఉంది. నెక్స్ట్ టర్రెట్ డీటెయిల్స్ అనమాట. సో టర్రెట్ BTP63 అనేది ఉంది. నెక్స్ట్ టూల్ షాంక్ 20x20. మ్యాక్సిమం బోరింగ్ బార్. సో బార్ బోరింగ్ వర్క్కి ఎంత కెపాసిటీ లోపల వరకు వెళ్తుంది. సో బోరింగ్ బార్ అనేది ఐడి ఆపరేషన్ చేయడానికి యూజ్ చేస్తాం అనమాట. నెక్స్ట్ టైల్ స్టాక్ చూసుకుంటే దాంట్లో క్విల్ డయామీటర్. సో టైల్ స్టాక్కి ఎంత డయామీటర్ వరకు ఉంది, దాని లోపల సెంటర్ హోల్డ్ చేయడానికి యూజ్ చేస్తాం. దాని స్ట్రోక్ మూవ్మెంట్ ఎంత ఉంది, ఇంటర్నల్ ట్యాపర్ ఎంత ఉంది, అలాగే బేస్ ట్రావెల్ ఎంత ఉంది, పవర్ ఎంతవరకు కన్జ్యూమ్ చేసుకోవాలి. సో కంటిన్యూస్గా ఏంటంటే 8 వరకు యూజ్ చేసుకోగలం. సో 50 మినిట్స్ రేటింగ్ అయితే 10 వరకు ఉంటుంది. సో వెయిట్ ఎంత వెయిట్ వరకు సస్టైన్ అవుతుంది, సో 1100 kgs అనమాట. సో ఇది సిఎన్సి టర్నింగ్ బేసిక్స్ అనమాట. సో దీంట్లో కూడా అరౌండ్ ఒక 10 టాపిక్స్ వరకు ఉంటాయి. సో ఆ టాపిక్స్ గురించి కూడా డీటెయిల్గా 1 by 1 మనం చూద్దాము. ఓకే.